จ้า ผัดฟักทองใส่หมูสามชั้นเนาะค่ะ เครื่องปรุงมีฟักทอง หมูสามชั้น พริกขี้หนูบุบ กระเทียมบุบ ใบโหระพา ซอสฝาเขียวเต้าเจี้ยว น้ำมันหอย น้ำตาล เอากระทะตั้งไฟค่ะ เทน้ำมันใส่ไปนิดหน่อย เอาหมูลงไปลวนให้น้ำมันออกนิดหน่อยค่ะ ให้หมูมีสีเหลืองค่ะ หลังจากนั้นใส่กระเทียมลงไป ผัดให้กระเทียมมีกลิ่นหอมนะคะ แล้วใส่ฟักทองลงไป คนให้เข้ากัน เติมน้ำและเครื่องปรุงลงไปค่ะ หลังจากนั้นตามด้วยพริกขี้หนูที่บุบเอาไว้เนาะค่ะ ทิ้งไว้จักพักหนึ่งเด้อค่ะ ให้ฟักทองเปลี่ยนสีเป็นสีเหลืองทองก่อน แสดงว่าสุกแล้วเนาะค่ะ จึงใส่ใบโหระพาลงไปค่ะ ตักใส่จานได้เนาะจ้า